সুমন ভাই। الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر، الله أكبر ولله الحمد. الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر ولله الحمد. الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر ولله الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر ولله الحمد. আসসালামু আলাইকুম, تقبل الله منا منكم، ঈদ মুবারক, জাযাকাল্লাহ খাইরান। আপনারা যারা আমরার লগে লাইভো আছলা দীর্ঘ অনেক সময়, আমি নামাজো লাগছিলাম, আর জানি না লাইভটা স্টপ অই গেছে, তো আরবার স্টার্ট করছি। تقبل الله منا منكم, আপনারা সকলরে ঈদ মুবারক। আপনারা প্লিজ আমরার লগে জয়েন অইবা, আমরা দেখাইমু, আমরার বইনাইন অকল অউ সাইডে দিয়া আছইন, ভাইয়াইন অকল আছইন, আগে দেখাইছি। আপনারা যারা এখনো সিলেটি অনলাইনো যে লাইক করছইন না, আপনারা প্লিজ একটা লাইক বাটন দিয়া রাখবা। যেমন ধরো কই দেখো আগে লাইভটা কাটি গেছে, আপনারা অখন আরবার যারা লাইক দিয়া রাখছইন, সি ফার্স্ট দিয়া রাখছইন, আপনারা কিন্তু আরবার নোটিফিকেশন পাইলিছইন, লাইভো জয়েন অই যিতা পারছইন। জাযাকাল্লাহ খাইরান। আমরার সিলেটি অনলাইন একটা ইউটিউব চ্যানেল আছে, আমরা টিকটকো আছি, প্লিজ আপনারা দেখবা, সাবস্ক্রাইব করবা, শেয়ার করবা। আর আপনারারে আরেকটা জিনিস কইলে আজকে ঈদর দিন আমরা মাইল এন্ড স্টেডিয়ামর মাঝে আজকে সিস্টার্স ব্রাদার্স সবে মিলে আমরা ঈদর জামাত করলাম। লন্ডনর একটা সবচেয়ে বড়, একটা বড়র মাঝে একটা বড় জামাত আমরা ইখানো অর। দীর্ঘ 2 বছর আমরা জামাত করতাম পারছিলাম না, আজকে আমরা ইখানো করলাম আলহামদুলিল্লাহ। কারণ আমরা কোভিড-19র কারণে, করোনা ভাইরাসর কারণে আমরা ঈদর জামাত করতাম পারছিলাম না, আর এবার আমরা করতাম পারলাম, which is good. আল্লাহ শুকরিয়া, আলহামদুলিল্লাহ। আর আপনারার শুকরিয়া আদায় করি, আপনারা যারা আমরারে কমেন্ট করিয়া, শেয়ার করিয়া উৎসাহিত করইন। আমরা নামাজ শেষ অই গেছে, এখন দোয়া অর, দোয়ার বাদে আমরা গিয়া আমরা ভাইয়াইন্তর লগে মাতমু, বইনাইন অকল আছইন, তারারে দেখাইমু, সকলর লগে মাতমু। আর আপনারা যারা অখন জয়েন অইছইন, আমরার আগর লাইভ যদি না দেখিয়া থাকইন, ফটো দেখবা ইনশাআল্লাহ। تقبل الله منا منكم. الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. আমার লগে আমার মায়ার ভাই আছইন, সুমন ভাই, সুমন ভাই কিছু কইবা ইনশাআল্লাহ। হ্যাঁ, ঈদ মুবারক। আবার আমরার আগর লাইভটা দুর্ঘটনাবশত একটা কাটি গেছে। হ্যাঁ, একটা এমনি গেছে গিয়া, আর আমরা যেহেতু নামাজো লাগি গেছিলাম। তো সম্মানিত ভিউয়ার, আবারও আপনারা দেশ বিদেশো যারা আছইন, সবরে ধন্যবাদ জানাইরাম এবং আমরার লগে যতক্ষণ আছলা, আপনারারে ঈদ মুবারক জানাইরাম mile and stadium থাকি। আজকে ইনো প্রায় ধারণা করার যে 10,000 কাছাকাছি মানুষ অইবা, নারী এবং পুরুষ আছে। পবিত্র ঈদুল আজহার নামাজ মাইল এন্ড স্টেডিয়ামো ইতিমধ্যে কায়েম করছে। Eid in the park যে কর্মসূচি ঘোষণা করা অইছিল, যে ইনো কওয়া অইছিল যে আপনার যে দিনটা ভাই সুন্দর অইতো, আল্লাহ তাআলা দিনটাকে সুন্দর দিন। তো আজকের দিনটা এত প্রখর রোদ, যে গরম, এবং এই গরম অইলেও মানুষর কিন্তু উপস্থিতি একেবারে খানা খানা পরিপূর্ণ mile and stadium. এবং শেষ টাইমে আমিনুর ভাই দেখা গেছে মাইকে অইলেও কইছে যে আর ভিতরে জাগা নাই, আপনারা কেউ ঢুকবা না, বারা যদি জাগা পাইতে নমাজো বই দিতা লাগবো। বা কত মানুষ অইছে, 10,000র কত কাছাকাছি কইরাম বা উপরে অইতে পারে, কিন্তু স্টেডিয়াম খানায় খানায় পরিপূর্ণ এবং নারী পুরুষ সকলে আজকে সম্মিলিতভাবে নামাজ পড়তা পারছে। সম্মিলিত অর্থাৎ মহিলা অকলর একই জামাত অইছে, কিন্তু মহিলা অকল পৃথক আছে। তো অসংখ্য মানুষ অকল দেখতাম পারলাম যে সব মহিলা সম্মিলিত করবা এবং কিলাকিলি করবা। الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন একমাত্র যে নামাজর মাঝে মহিলা অকলরে আনার লাগি উৎসাহিত করছইন, আর এই নামাজটা অইলো ঈদর জামাত। তো আলহামদুলিল্লাহ, আজকে আমরার ঈদর জামাতো আমরার অনেক বইনাইন আইছইন, কয়েক হাজার বইনাইন অকল আইছইন, তারারে আপনারারে গিয়া হবায় দিকে দেখাইমু ইনশাআল্লাহ। তো আগে আপনারা দেখিলাউক্কা অখন ফান, because অখন দোয়া চলে, আর দোয়ার আগে একটু ইমাম সাবে আমরারে বয়ান দেরা, তো বয়ানর বাদে আমরা দোয়া অইবো, দোয়ার বাদে গিয়া আমরা অউ সাইডে যাইমু, ভাইয়াইন্তরে দেখাইমু, বইনাইন্তরে দেখাইমু ইনশাআল্লাহ। বুঝছইন ইনশাআল্লাহ। জাযাকাল্লাহ খাইরান। আপনারা দেখতে থাকউক্কা, আপনারা দোয়া করউক্কা ইনশাআল্লাহ। আল্লাহু আকবার। আগে দিলে, আগে দিলে। আসসালামু আলাইকুম। আমরা অখন যে ভাইর লগে মাতমু, ই ভাই আসলে, ই ভাইর কথা যত কইমু অত কম অইবো। কারণ এই ভাইয়াইন্তর চেষ্টার কারণে গিয়া আজকে আমরা ঈদর যে জামাত আমরা মাইল এন্ড স্টেডিয়ামো করতাম পারলাম। আর এই ভাই দীর্ঘ 13 বছর ধরিয়া এটার মাঝে একবারে সব সময় আছেন। তো জাযাকাল্লাহ খাইরান ভাই, আপনার আমি স্টেডিয়াম থাকি, পৃথিবীর যে যেখান থাকি এই লাইভ মুহূর্তে আমি সকলকে পবিত্র ঈদুল আজহার শুভেচ্ছা জানাইলাম। আমি অত্যন্ত খুশির সাথে কইতাম পারিলাম আপনাদের যে আজকে মাইল এন্ড স্টেডিয়ামর জনসমাগম দেখিয়া আমার মনটা অত্যন্ত খুশি। যে দীর্ঘ 12 বছর, 13 বছর ধরি আমরা ঈদর জামাত আয়োজন করলাম। আমরা আয়োজকরা অত খুশি যে মানুষর এত সমাগম যে আমরা কোনো এক সময়, শেষ সময়ে আমরা গেট বন্ধ গভর্নমেন্ট রেগুলেশনের কারণে, বিভিন্ন কারণে আমরা করতাম পারছি না। এই জন্য আমরা মনো কষ্ট পাইলেও আজকের উপস্থিতি দেখে আমরা সকল কষ্ট দূর হয়ে গেছে। ইনশাআল্লাহ আশা করি যে আমরা এই ঈদর নামাজটা আল্লাহ কবুল করবা। আর আমরা এখানে আজকে যারা আইছেন, যারা দোয়া করছেন, এই দোয়ার মাধ্যমে আশা করি কোভিড যে মহামারী, আমরার মাঝে একটা ভাইরাস হিসেবে আমরার মাঝে একটা ভয় ভীতি সৃষ্টি করছে। আমরা এই নিয়াজ এবং মহিমার কারণে আল্লাহ সুবহানাহু ওয়া তাআলা খুশি হইয়া আমরা এই মহামারী থেকে মুক্ত করবা। আর আমি আশা করি যে আমরা এই ঈদর নামাজ যারা আইছেন বা আইছেন না, আল্লাহ সকলকে আজকে এই ঈদর রহমতে, মহিমায় আল্লাহ সকলকে মাফ করে দিতা। আর আমরা সকলকে আল্লাহ আগামী দিনে সুস্থ, সুন্দরভাবে চলার এবং আল্লাহ রসুলের সুন্নাহ অনুযায়ী, আল্লাহ রসুল অনুযায়ী আমরা সুযোগ করে দিতা। আমি আপনারা যারা এখানে আইছেন, সকলকে আমি ধন্যবাদ জানাই। আমার যারা সকলকে ঈদর শুভেচ্ছা আবারও জানিয়ে আমার আপনাকে, আমি আখলাকুর রহমান, আমি একজন আয়োজক হিসাবে আমি আপনারা সকল ঈদর শুভেচ্ছা জানিয়ে আমার আমরা ঈদর দিন খালি খুশি উদযাপন করি না। আমরা যে মনে করি এরকম কোনো মানুষের মাঝে আমরা আছি, কোনো মানুষের কষ্ট দিয়ে থাকি, দুঃখ দিয়ে থাকি, আমার মাফ করে দিন। আপনি মাফ চাইতে পারেন। আছেন, একটা মেসেজ দেন আপনারা। জি, আচ্ছা, ধন্যবাদ। মায়ার সিলেটের পক্ষ থেকে। এরকম।